हालेलुया जहाँ हजी अच्छे ताहा खोजा प्रभु जीशु आसी अछंती। लूका सुवार्ता मरो चदंडी लूक 19 अध्याय 10 पद। అది నశించి దాని వెతికి రక్షించటకు మనిషి కుమారుడు వచ్చునని అతనితో చెప్పాను. जहाँ हजी अच्छे खोजा प्रभु जीशु आसी अछंती। ఏదైతే తప్పిపోయింది ఎక్కడో పడిపోయింది అది వెతకడానికి యేసుక్రీస్తు వచ్చాడు. प्रिय माने ध्यान दे शुणंतु। మీరు ధ్యానించి వినాలి. आज एक सुंदर मु कहानी आपण मानकु कहिबी। మంచి ఒక ఉపమాన ఒక కథ నేను చెప్తాను. आपण माने जानिछंती अपव्यय पुत्रर कहानी। మీకు తెలుసును ఇద్దరు కుమారుడు కథ తెలుసును. जहाँ लूक కుమారుడు जहाँ लूक लिखित समाचार లూకా గ్రంథంలో 15 अध्याय 15వ అధ్యాయము 12 ରୁ 30 मध्य लिखा अछि। మరి 12 నుంచి 30 వరకు రాయబడి ఉన్నది. से कहानी आमे जानिछु। ఒక కథ మనకి తెలుసును. आ गोटे परिवार थिला। ఒక కుటుంబం ఉండేవారు. आ सेठरे बापा मा थिले। అక్కడ తల్లిదండ్రులు ఉండేవారు. ताहांकर दुई पुत्र थिले। వాళ్ళకి ఇద్దరు కుమారులు ఉండేవారు. आ सानो पुओ చిన్న కుమారుడు से तांको बापा को जाई कहिला ఆ తండ్రికి వెళ్ళి చెప్పారు, बापा తండ్రి आउ आपणकर जेतिकी धन संपत्ति अछि నీకు ఎంత ఆస్తి ఉందో ताहाकु तुमे दुई भाग कर రెండు భాగం చేసేసి एवं सही अधा भाग मते तुमे दियो। సగం ఆస్తి నాకు ఇచ్చేయని आउ बापा ताहाकु अधा भाग दे देले। మరి తండ్రి కుమారుడికి సగం అంతే సగం ధనం ఇచ్చేశారు. एवं से धनर अधा भाग नहीं से दूर को चली गला। ఆ ఒక ధనం పట్టుకొని చాలా దూరం పోయి వెళ్ళిపోయారు. एवं दूर को जाई से अन्याय रे ताहा खर्च कला। అది పట్టుకొని వెళ్ళిపోయి అన్యాయంగా ఖర్చు పెట్టేశారు. खराब कार्य रे खर्च कला। చాలా చెడు కార్యం కూడా చేశారు. मद पीला కళ్ళు తాగాడు. आउ तांको सांग मानक संगरे से समस्त उड़ैला। ఆ స్నేహితులకు పిలిపించి అన్ని పోగొట్టుకున్నారు. अनेक दिन परे చాలా దినమైన తర్వాత जेतेबेले तार समस्त धन संपत्ति सरी गला। ఎప్పుడైతే ధనము చెల్లిపోయిందో आ जेतेबेले ताहाकु खाइबाकु मध्य पैसार अभाव हैला। తినండి కూడా చాలా మరి ఇరుకైందో सेतेबेले से एक काम खोजिला। అప్పుడు ఒక పని ఎదిగాడు. आउ से कौनसी काम न पाई ఏ పని దొరక్క शेषरे एक घुसुरी चरेबार कार्य से पाइला। లాస్ట్‌కి పందులు మేపు దగ్గరికి వెళ్ళారు. एवं घुसुरी चरौ चरौ మరి పందులు మేపుచు जेतेबेले ताहाकु बहुत भोक लागुथाए ఎప్పుడైతే ఆకలి వచ్చిందో से घुसुरी खाउथिबा से खाद्य खाए। పందులు మేసిన ఆ దుంపని तांको भारी कष्ट हुए చాలా కష్టంగా ఉండేవాడు. कारण जेतेबेले से बापा मां को पाखरे थिला ఎప్పుడైతే తల్లిదండ్రులుగా ఉండేవాడు से सुंदर खाद्य खाउथिला। మంచి ఆహారం పొందేవాడు. किंतु से आज ఈ రోజు बापा मां को ठाउ जेतेबेले चुलो दूर को चली जाई ఎప్పుడైతే తల్లిదండ్రుల నుంచి దూరంగా వెళ్ళిపోయారు से आज घुसुरी रो खाद्य खाउची। ఈ రోజు ఆయన పందులు మేసిన सेतेबेले ताहाकु भारी कष्ट लागिला। అప్పుడు చాలా కష్టం వచ్చింది. एवं से अनुताप कला ఆయన పశ్చాత్తాపడ్డాడు. एवं से निज बापा पाखक से फेरी आसिला। అప్పుడు సొంత తండ్రి దగ్గరికి మళ్ళీ తిరిగి వచ్చేవాడు. मते कहतु ए कहानी आपण माने जानि अछंती कि నాకు చెప్పండి, ఈ కథ మీకు తెలుసు కదా, చెప్పారు కదా, ఇప్పుడు విన్నారు కదా. ओके प्रेज द लॉर्ड। ప్రైజ్ ది లార్డ్. హల్లెలూయా. परमेश्वर को नाम गौरव हेउ। దేవుని మహిమ కలుగును గాక. आसंतु आमे एई कहानी विषय रे टिके चिंता करिबा। ఈ యొక్క కథ గురించి మనం ఆలోచిద్దాం. जने बापा ఒక తండ్రి से अनेक कष्ट सही धन संपत्ति से अर्जन कर చాలా కష్టపడి ఒక తండ్రి ధనము గడించాడు. आउ ताहाकर पुओ जदी आसिकी मागिबो आज्ञा बापा కొడుకు వచ్చి తండ్రి मते आपण संपत्तिर अधा दियंतु మీ ధనం నుంచి సగ భాగం నాకు ఇవ్వండి అని అడుగుతున్నాడు. आपणकर केते जण पुओ गोटे मने कर दुई जण पुओ आज्ञाकर अछंती। అనుకోండి అయ్యగారికి ఇద్దరు కుమారులు ఉన్నారు అనుకోండి. आउ से मानकर सानो पुओ మరి చిన్న కుమారుడు आ से माने सानो पुओ से आसीबो చిన్న కుమారుడు వస్తాడు एवं से मागिबो అడుగుతాడు, ఈదికి ఇద్దరు కుమారులు ए महाशयकर दुई पुओ अछंती। దీడా పోతుంది. आउ ताहाकर सानो पुओ आसीबो చిన్న కుమారుడు వస్తాడు, ताहाको कहिबो ఆయనకి చెప్తారు, आउ बापा తండ్రి अधा संपत्ति मते दियो మరి సగ భాగం నాకు ఇవ్వండి అని అడుగుతారు తండ్రికి. आपण देबे। మీరు ఇస్తారా లేదా? आपण को मो पचारुछि आपण देबे कि మీకు అడుగుతారా, ఇస్తావా లేదా? आपण को पुओ को आपण को पुओ मागु मागु आपण संगे संगे संपत्ति दुई भाग करके देबे। అంటే కొడుకు అడగనా వెంటనే మీరు సగ భాగం అంటే వంతు చేసి ఇచ్చేస్తారా? देबे ఇస్తారా? देबे कि ఇస్తావా? एपरि केही व्यक्ति नाही ఇలాంటి వ్యక్తి ఎవరు లేరు जे मागु मागु आपणा पुओ को से समस्त अधा संपत्ति दे देबो। అడిగిన వెంటనే
మరి కొడుక్కి సగభాగము ధనము କିନ୍ତୁ ଏଠାରେ ବାପା ఇక్కడ తండ్రి ଅଧା ସମ୍ପତ୍ତି ସେ ଦେଇଅଛନ୍ତି సగభాగము ఇచ్చేశారు. କାହିଁକି ఎందుకు? ତମେ ଦେବ ତମ ପୁଅକୁ నీ బాబు నీవు ఇస్తావా? నీ కొడుకు ତମେ ଦେବ କି నీవు ఇస్తావా? ଆପଣ ମାନେ ଦେବେ କି మీరందరూ ఇస్తావా? କେହି ଆମେ ଦେବା ନାହିଁ ନା ଆପଣ ଦେବେ ఇవ్వలేము. ମୁଁ ଅନେକ କଷ୍ଟ କରି ଧନ ସମ୍ପତ୍ତି ଅର୍ଜନ କରିଛି నేను చాలా కష్టపడి ధనము సంపాదించుకున్నాను. କିନ୍ତୁ ମୋ ପୁଅ ହଠାତ୍ ଆସି ମାଗିବ ଯେ ମତେ ଅଧା ସମ୍ପତ୍ତି ଦିଅ నా కొడుకు హఠాత్తుగా వచ్చి నాకు సగభాగము ధనం ఇవ్వమని ମୁଁ କେବେ ହେଲେ ଦେବି ନାହିଁ అప్పుడు వెంటనే వాళ్ళు ఇవ్వలేరు. କାହିଁକି ଦେବି ନାହିଁ ఎందుకు ఇవ్వలేను? କାରଣ ସେ ଅନାୟରେ ତାହାକୁ ଖର୍ଚ୍ଚ କରିବ అది మరి అక్రమంగా ఆయన ఖర్చు పెడతాడు. କିନ୍ତୁ ଆସୁ ଆମେ ଗୋଟେ ତୁଳନା କରିବା రండి మనం దానికి ଟଙ୍କା ବଡ ନା ପୁଅ ବଡ ଟଙ୍କା ବଡ ନା ପୁଅ ବଡ మరి కొడుకు పెద్ద ధనం పెద్ద. ଆମେ ଜାଣିଛୁ ଟଙ୍କା ଠାରୁ ପୁଅର ମୂଲ୍ୟ ଅଧିକ మరి ధనం కంటే కొడుకు మరి ସେମାନେ ଆନନ୍ଦରେ ବାସ କରୁଥିଲେ వాళ్ళు ఆనందంగా నివాసం చేస్తున్నారు. ବାପା ମା ଦୁଇ ଭାଇ ଆନନ୍ଦରେ ଗୋଟିଏ ପରିବାରରେ ରହୁଥିଲେ తల్లిదండ్రులు ఇద్దరు అన్నదమ్ములు మంచిగా బ్రతికేవారు. ସେମାନଙ୍କ ଘରେ ଶାନ୍ତି ଥିଲା వాళ్ళు గృహంలో శాంతి ఉండేది, ଆନନ୍ଦ ଥିଲା ఆనందం ఉండేది. କିନ୍ତୁ ଆଜି କଣ ପାଇଁ ପୁଅ ଆସି ମାଗୁଛି ବାପାଙ୍କୁ ମତେ ଅଧା ସମ୍ପତ୍ତି ଦିଅ కొడుకు వచ్చి తండ్రికి నా సగభాగం ఇవ్వని అడుగుతున్నాడు. କାରଣ ସେମାନଙ୍କ ମଧ୍ୟରେ ଆଜି ଶୈତାନ ପ୍ରବେଶ କରିଛି ఎందుకంటే వాళ్ళు కుటుంబంలో సాతన వచ్చి దూరింది. ସେ ସୁନ୍ଦର ପରିବାରକୁ ଆଜି ଶୈତାନ ଭ୍ରଷ୍ଟ କରୁଛି మంచి కుటుంబానికి సాతను విడుదల చేస్తుంది. ସେ ସାନ ପୁଅ ହୃଦୟରେ ଶୈତାନ ପ୍ରବେଶ କରିଛି చిన్న కుమారుడు హృదయంలో సాతను దూరింది. ଏବଂ ସୁନ୍ଦର ପରିବାରକୁ ଭ୍ରଷ୍ଟ କରିବା ପାଇଁ మంచి కుటుంబానికి భగ్నం చేస్తుంది. ସେଇ ସାନ ପୁଅ ହୃଦୟରେ କାର୍ଯ୍ୟ କରୁଛି మరి చిన్న కుమారుడు హృదయంలో పనిచేస్తుంది సాతాను. ଏବଂ ସେଇ ଶୈତାନ ସେଇ ସାନ ପୁଅ ହୃଦୟରେ ପ୍ରବେଶ କରି ବାପାଙ୍କୁ చిన్న କହୁଛି కుమారుడు హృదయంలో ఆ సాతను ప్రవేశించి తండ్రికి సగభాగం అడుగుతున్నాడు. ବାପା ମତେ ଅଧା ସମ୍ପତ୍ତି ଦିଅ ఆ నాన్న నాకు సగభాగం ఇవ్వాలి. ଏଠାରେ ବାପା ଦେଖିଲେ నాన్న చూశాడు. ସେ ଯଦି ସମ୍ପତ୍ତି ନ ଦିଅନ୍ତି అప్పుడు నాన్న ఇవ్వకపోతే ତାହେଲେ ସେ ନିଶ୍ଚୟ ତା ପୁଅ ତାହାକୁ ମାରିଦେବ ఖచ్చితంగా ఈ రోజు మరి తండ్రికి కొడుకు କାରଣ ସେ ଆଜି ଦେଖି ତା ସାନ ପୁଅକୁ ସେ ଜାଣିପାରୁଛି మరి ఆయన చూసి తెలుసుకుంటున్నాడు. ତାହାଙ୍କ ହୃଦୟରେ ଶୈତାନ ପ୍ରବେଶ କରିଛି ఆయన హృదయంలో సాతన దూరున్నది. ଗତକାଲି ସେ ମୋ ସହିତ ସୁସମ୍ପର୍କ ସ୍ଥାପନ మరి గత କରିଥିଲା దినాల్లో చాలా ప్రేమతో ఉండేవాడు. କିନ୍ତୁ ହଠାତ୍ ଆଜି ମୋ ଠାରୁ ସେ ବିଛାଡ଼ିବାକୁ ଚାହୁଁଛି మరి నా నుంచి విడుదల అవ్వడానికి ତେଣୁ ବାପା ଟଙ୍କା ଏବଂ ପୁଅକୁ ତୁଳନା କଲେ మరి డబ్బుకి కుమారుడికి మరి దోస్తున్నాడు. ଏବଂ ସେ ଅଧା ସମ୍ପତ୍ତି ପୁଅକୁ ଦେଇଦେଲେ మరి సగభాగము కుమారుడికి ఇచ్చేశాడు. ଏବଂ ପୁଅ ସେଇ ସମ୍ପତ୍ତି ନେଇ ଦୂରକୁ ଚାଲିଗଲା మరి ఆ ధనం పట్టుకొని చాలా దూరం వెళ్ళాడు. ସାଙ୍ଗସାଥି ମାନଙ୍କ ସହିତ ଖର୍ଚ୍ଚ କଲା మరి స్నేహితులు తోటి కలిసి అన్ని డబ్బు పోగొట్టుకున్నాడు. ଯେତେବେଳେ ସମସ୍ତ ସମ୍ପତ୍ତି ସରିଗଲା ఎప్పుడైతే అన్ని పోయిందో ତାଙ୍କର ସାଙ୍ଗସାଥି ମାନେ ତାଙ୍କୁ ଛାଡ଼ି ଚାଲିଗଲେ మరి స్నేహితులు విడిచిపెట్టి వెళ్ళిపోయారు. ଏବଂ ସେତେବେଳେ ସେ ଅନୁତାପ କଲା అప్పుడు పశ్చాత్తాపడ్డాడు. ମୁଁ କଣ କରିବି నేను ఏం చేయాలి? ଶେଷରେ କାମ ଖୋଜିଲା ఆ పని వెతికాడు. ଘୁଷୁରୀ ଚରେଇବାର କାର୍ଯ୍ୟ ସେ ପାଇଲା పందులు మేపు పని ఆయనకి ଏବଂ దొరికింది. ଘୁଷୁରୀ ଚରଉ ଚରଉ మరి పందులు మేపుచు ତାଙ୍କୁ ବହୁତ ଭୋକ ଲାଗିଲା చాలా ఆకలేసింది. ଏବଂ ସେ ଖାଦ୍ୟ ଖୋଜିଲା మరి ఆహారం వెతికాడు. କିନ୍ତୁ ଖାଦ୍ୟ ସେ ଖାଇବାକୁ ପାଇଲା ନାହିଁ మరి ఆహారం వెతికడానికి దొరకలేదు. ଶେଷରେ ବାଧ୍ୟ ହୋଇ ఖచ్చితంగా ସେ ଘୁଷୁରୀ ଖାଉଥିବା ସେଇ ଖାଦ୍ୟକୁ ସେ ఆ ନିଜେ ଖାଉଛି పందులు మేపుతున్న ఆ దుంపకి ଆପଣ ଚିନ୍ତା କରନ୍ତୁ మీరు ఆలోచించండి. ଜଣେ ମନୁଷ୍ୟ ఒక మానవుడు ଆଜି ଘୁଷୁରୀ ସହିତ ତୁଳନା ହେଉଛି మరి పందులతో సరి సమానము. ଘୁଷୁରୀର ଖାଦ୍ୟ ଆଜି ଖାଉଛି మరి పందులు మేసిన ఆహారము ఆయన తింటున్నాడు. ଦୁଃଖର ବିଷୟ చాలా దుఃఖ విషయం. ଆପଣ ମାନେ ଜାଣନ୍ତି କି మీరు తెలిసిన ଏ ଘୁଷୁରୀ ହେଉଛି ఈ పందులు అవుతుంది ଏକ ଏପରି ପ୍ରାଣୀ ఇలాంటి ఒక ଯାହାକୁ ଏଇ ଜଗତ ଘୃଣା କରେ అన్ని పందులు చాలా చాలా మంది దూషిస్తారు. କୁହାଯାଏ ବାଇବଲ ଏପରି ମଧ୍ୟ କହେ మరి బైబిల్ ఈ రీతిగా చెప్తున్నది. ଯେ ଘୁଷୁରୀ పందులు ଏକ ଅଶୁଚି ପ୍ରାଣୀ ଅଟେ చాలా అపవిత్ర ప్రాణము, ଏକ ଅପବିତ୍ର ପଶୁ ଅଟେ అపవిత్రము వస్తు అంటే పశు. అది ଏପରି ପବିତ୍ର ବାକ୍ୟରେ ମଧ୍ୟ ଲେଖା ଅଛି ఇక్కడ పవిత్ర వాక్యంలో కూడా రాయబడింది. ଲେବିୟ 11:27 ପଦରେ లేవి కాండము 17వ అధ్యాయము ଯେଉଁମାନେ ତଳିପାରେ ଚାଲନ୍ତି ఎవరైతే పాదంతో నడుస్తారో ସେମାନେ ତୁମ୍ଭମାନଙ୍କ ପ୍ରତି ଅଶୁଚି మరి వాళ్ళు మీకు మీ తరపున వాళ్ళు అపవిత్రంగా ఉన్నారు. ଆଉ ଲେବି 11:7ରେ ମଧ୍ୟ ଏପରି ଲେଖା ଅଛି లేవి 11:17 రాయబడింది. ଯେ ପାକୁଳି କରେ ନାହିଁ ସେ ମଧ୍ୟ ଅଶୁଚି ఏ పశువు అయితే నవరేయదో అది అపవిత్రము. ମାଥ୍ୟୁ 7:6 ପଦରେ ଏପରି ଲେଖା ଅଛି మత్తయి సువార్త 7:6 ପଦରେ
మత్తయి సువార్త 7:6 రాయబడింది. मुक्ता घुसुरी मान आगे पकाऊ ना మరి ఆ మాణిక్యము పందిరి ముందుట అయ్యకూడదు. एथिरु आमे जानि पारुछु దీనిలో తెలుసుకుంటున్నాము. घुसुरी एक हीन प्राणी अटे మరి పందులు ఒక చాలా హీన से ప్రాణి. से सब बेले नरक को देखे మరి ప్రతిరోజు ఆయన నరకానికి చూస్తాడు. आपण माने घुसुरी को देखिचंती कि మీరు పందులు చూసినారా? से सब बेले तळकु मुह करी चले పందులు ప్రతిరోజు ఎందకు ముఖం చేసి से నడుస్తాడు. केबे हेले ऊपर को देखि कि चले नाही అప్పుడు పంది ఎప్పుడు ముఖము పైకి ఎత్తి నడదు. आपण माने देखिचंती घुसुरी మీరు చూసినారా పంది से से सब बेले की परि चले केवल तळकु मुह करी चले ఎలా నడుస్తాడంటే ఎల్లప్పుడు ముఖము కిందకి చేసి నడుస్తుంది. से केबे हेले ऊपर को चाहे नाही ఎప్పుడైతే పైకి ఎత్తుకొని మరి చూసి నడదు. आमे जानिछु नरक तळे अछि మనకి తెలుసు నరకము కింద ఉంది. तेणु सब बेले से नरक को केवल चाहि कि से चले సదాకాలము నరకానికి చూసి అది నడుస్తుంది. एवं से केबे स्वर्ग को देखे नाही ఎప్పుడైతే స్వర్గానికి చూడదు, किंतु जेतेबेले से मरि जाए ఎప్పుడైతే చనిపోద్ది सेतेबेले से स्वर्ग को देखे అప్పుడు స్వర్గానికి చూస్తుంది. आपण माने देखिथिबे మీరు చూసుంటారు. जेतेबेले घुसुरी मरि जाए ఎప్పుడైతే పంది से చనిపోద్దో ओलोटी पड़े మరి అది బొమ్మలు పడిపోతుంది. तेणु बाइबल ताहाकु एक हीन प्राणी बोली कहे అందుకు ఆమె చాలా హీన ప్రాణి అని చెప్తారు. जेतेबेले मनुष्य ఎప్పుడైతే మానవుడు परमेश्वर को ठारु दूर को चली जाए దేవుడి నుంచి దూరంగా వెళ్ళిపోయినప్పుడు सही सेतेबेले से घुसुरी सदृश्य हुए అప్పుడు పంది సదృశంగా ఆయన ఉంటాడు. एपरिकि भूत माने घुसुरी देहरे मध्य प्रवेश करियाको भल पांती దెయ్యాలు పందులు శరీరంలో దూరుతాయి. तेणु जेतेबेले आमे प्रभुको ठारु दूर को चली जाओ ఎప్పుడైతే మానవుడు దేవుడి నుంచి దూరంగా వెళ్ళిపోయి सेतेबेले मध्य आमे जणे जणे घुसुरी अटु అప్పుడే మనం ఒక పందిలా ఉంటాం. आ जेतेबेले परमेश्वरଙ୍କ सहित आमे लागि रही थाउ మరి ఎప్పుడైతే దేవునికి అనుసరించి ఉండేటప్పుడు सेतेबेले आमे परमेश्वरଙ୍କ संतान हे रही थाउ అప్పుడు దేవుని కుమారులై ఉంటాము. तेणु मोर प्रिय माने నా ప్రియులారా, आमे केबे हेले निज जीवन रे परमेश्वर को छाड़ी चली जीवा नाही మరి మన జీవితంలో దేవునికి విడిచిపెట్టి వెళ్ళకూడదు. आ जेतेबेले ताहंको जीवन मध्य को परिवर्तन आसुछि ఎప్పుడైతే తన ప్రాణానికి మార్పు వస్తుందో से भाबुछि ఆయన ఆలోచిస్తున్నాడు. मो बापांको घरे अनेक चाकर माने నా अछंती తండ్రిలో అనేక మంది పనివారు ఉన్నారు. से माने सुंदर सुंदर खाद्य खावछंती మంచి మంచి ఆహారం తినేవాళ్ళు. किंतु एपरि महान एक बापांकर पुओ हे मध्य అలాంటి మహా వ్యక్తి కుమారుడైన నేను मु आज घुसुरी मानकर खाद्य खाउछि మరి ఈ పంది తిన్న ఆహారం నేను తింటున్నాను. तेणु से आंठु भांगी सही समय कांदिला అప్పుడే మోకరేసి ఏడ్చుకున్నాడు. सही समय से परमेश्वर को निकट में मध्य कांदुछि మరి అప్పుడే దేవుని దగ్గర కూడా మోకరేసి प्रभु मते तुम्हें क्षमा कर నాకు క్షమించండి, हे बापा तुम्हें मते क्षमा कर తండ్రి నాకు క్షమించండి, मु भूल करिछि నేను తప్పు చేస్తున్నాను, एई भूल पे मते क्षमा कर ఈ తప్పుకి నేను క్షమించు, मु पाप करिछि प्रभु పాపం చేసిన దేవుడా मते तुम्हें क्षमा कर నాకు క్షమించండి. आ तुमर संतान हेबाक मु योग्य नुहे కుమారునికి నేను అధికారం मु तुमर दास हे रहिबी నీ యొక్క దాసుగా ఉంటాను, मु तुमर चाकर हे रहिबी నీ యొక్క కంబర్తోనే ఉంటాను. एही परि चिंता करी से फेरि आसुछि बापांक पाखकु ఆలోచించి తండ్రి దగ్గరికి ఆయన నడిచి వెళ్తున్నాడు. आउ जेतेबेले से निज से घर पाखकु पहुंचुछि ఎప్పుడైతే మరి గృహానికి దగ్గర से అవుతుందో पहुंचबा देखु देखु बापा ఆయన ఎదుచుండగా తండ్రి చూసి एपटे पुओ फेरि आसुछि बापांक पाखकु అప్పుడు తండ్రి అంటే కుమారుడు వస్తున్నారు. एपटे मध्य बापा देखुचंती तांकर हजिला पुओ आज फेरि आसुछि మరి తప్పిపోయిన కుమారుడు వస్తున్నాడు, తండ్రి ఇటు నుంచి చూస్తున్నాడు. तेणु बापा मध्य से रही पारले नाही అప్పుడు తండ్రి కూడా ఉండలేకపోయినాడు. पुओ मध्य सेपटे कांदुछि ఆ కుమారుడు अनुतापर दुख से कांदुछि చాలా దుఃఖం చేస్తున్నాడు. से आज अनुताप करी बापांक पाखकु फेरि आसुछि ఆ పశ్చాత్తాపడి తండ్రి దగ్గరికి వస్తున్నారు. एवं पुओ मध्य ସେହି ଦିନ ଠାରୁ ଅପେକ୍ଷା କରି ବସିଥିଲେ ମୋର ପୁଅ କେତେବେଳେ ଆସିବ అప్పటి నుంచి తండ్రి కూడా ఎదురు చూసి చూస్తున్నాడు నా కుమారుడు ఎప్పుడు ତେଣୁ ସେ తిరిగి వస్తాడని. ବାପା ମଧ୍ୟ ଶୀଘ୍ର ଯାଇ అప్పుడు వెంటనే తండ్రి ସେ ପୁଅକୁ ଆଲିଙ୍ଗନ କରୁଛି కౌగిలించి ପୁଅକୁ କୁଣ୍ଡେଇ ପକଉଛି అప్పుడు కౌగిలిస్తున్నాడు, ସ୍ନେହ କରୁଛି స్నేహం చేస్తున్నాడు, ଚୁମା ଦେଉଛି ముద్దు పెడుతున్నాడు. ବାପା ମଧ୍ୟ తండ్రి కూడా ଏପରି ପୁଅକୁ ସ୍ନେହ କରୁଛି మరి తండ్రి కూడా ఇలాంటి స్నేహం ଏବଂ చేస్తున్నాడు. ପୁଅ ଏଠାରେ କ'ଣ କରୁଛି తండ్రి కుమారుడు ఏం ସେ చేస్తున్నాడు? ତାହାଙ୍କ ବାପା ନିକଟକୁ ଯାଇ ఆ తండ్రి దగ్గరికి వెళ్ళి ସେ ଆଣ୍ଠୁ ଭାଙ୍ଗି మోకరేసి ସେ ପ୍ରଣାମ କରି ప్రణామం చేసి ସେ କହୁଛି బోధిస్తున్నాడు. ବାପା తండ్రి ମୁଁ ପାପ କରିଛି ମୋତେ କ୍ଷମା ଦିଅ నేను పాపం చేసి నాకు క్షమించు, ମୁଁ ତୁମ ବିରୁଦ୍ଧରେ ପାପ କରିଛି ମୋତେ କ୍ଷମା ଦିଅ పాపం చేసినాను, ମୁଁ ଈଶ୍ୱରଙ୍କ ବିରୁଦ୍ଧରେ ପାପ କରିଛି ମୋତେ କ୍ଷମା ଦିଅ విరోధంగా నేను పాపం చేసినాను. ବାପା ମଧ୍ୟ ସେହି ପୁଅର ଅନୁତାପର ହୃଦୟ ଦେଖି మరి తండ్రి కూడా ఆ కుమారుడు పశ్చాత్తాప చూసి ସେହି ପୁଅର ଅଶ୍ରୁ ଲୁହଟାକୁ ପୋଛି మరి ଦେଉଛନ୍ତି కన్నీరు తండ్రి తుడుస్తున్నాడు. దేవుని స్తోత్రం. ବାପା
हालेलुया बापा मध्य आनंद रे पुआ को कुंडौचंती हालेलुया తండ్రి కూడా ఆనందంగా మరి కుమారుడికి కౌగిలిస్తున్నాడు. वर्तमान आसंतु मुख्य अंश को जिबा రండి మనము ముఖ్య అంశానికి వెళ్దాం. संगे संगे बापा कहउचंती అప్పుడు వెంటనే తండ్రి ताहांको चाकर मानकु डाकी మరి కంబర్కి పిలిచి मो पुआ को నా కుమారుడికి मो पुआ को కుమారుడికి सबुठारु सुंदर అన్నిటికంటే మంచిది, सबुठारु दामिका అన్నిటికంటే చాలా ఖరీదైన लुगा पिंधाओ మరి వస్త్రం తొడిగించండి, ड्रेस पिंधाओ డ్రెస్ తొడిగించండి. सबुठारु अधिक मूल्यवान ड्रेस पिंधाओ డ్రెస్ అంటే అధిక రేట్ అయింది నా కుమారుడికి డ్రెస్. कारण मो पुआ हजिथिला मो निकट को आज ఆయన आसीछि తప్పిపోయాడు, నాకు మళ్ళీ ఇప్పుడు దొరికాడు. सबुठारु अधिक मूल्यर ड्रेस पिंधाओ మరి అన్నిటికంటే అమూల్యమైన డ్రెస్ అంటే सबुठारु सुंदर लुगा पिंधाओ అన్నిటికంటే మంచి వస్త్రం తొడిగించండి. आपण मानको गोटे प्रश्न మీకు ఒక ప్రశ్న, आपण माने सबुठारु अधिक मूल्यर लुगा केउ दिन पिंधिथिले మీరు అన్ని దినం కంటే ఏ రోజు ఖరీదైన వస్త్రం తొడిగారు? मो पास्टर महासंघ को पचारिया पाचा నేను పాస్టర్ అడుగుతాను, आपनको जीवन रे మీ జీవితంలో सबुठारु అన్నికంటే सुंदर ड्रेस केउ दिन आपण पिंधिथिले మంచి డ్రెస్ ఎప్పుడు తొడిగారు? క్రిస్మస్ రోజు. कोन आपण एई समय कोंतु केउ दिन आपण सबुठारु अधिक मेकअप हेइथिले మరి అన్నిటికంటే ఏ రోజు మీరు అందరు మేకప్ అయ్యారు? ఏ రోజు? कोउ दिन अधिक दाम रो ड्रेस ఏ पिंधिथिले నెల? ఆ? పెళ్లి వివాహము. यस विवाह दिन आपण पिंधिथिले कारण आमे आरंभरु शेष पर्यंत विवाह दिन रे మరి ఆరు నుంచి చివరి వరకు వివాహ దినములో सबुठारु दामिका लुगा पिंधु మంచి ఖరీదైన వస్త్రం మనం తొడిగిస్తాం. हालेलुया बापा कहउचंती चाकर मानकु మరి తండ్రి ఆ కంబర్కి చెప్తున్నాడు, मोर जेते धन संपत्ति अछि నాకు ఎంత ధన సంపద ఉంది सेठु तमे नियो అక్కడ నుంచి తీసుకెళ్ళి एवं मो पुआ को तुमे पिंधाओ నా కొడుకు మీద వస్త్రం తొడిగించండి. एवं पुणी మళ్ళా बापा कहउचंती निजर रास मानकु మరి తండ్రి ఆ కమ్మ एक सुंदर मुदी आण మంచి ఉంగరం తేయండి, एक सुंदर सुनार मुदी आण మంచి బంగారమైన ఉంగరం తేయండి, एवं मो पुआ को पिंधाओ నా కుమారుడికి తొడిగించండి. हालेलुया హల్లెలూయా. सबुठारु सुंदर मुदी आण मो पुआ पाई మంచి ఉంగరం తెచ్చి తొడిగించండి, एवं मो पुआ को आज पिंधाओ నా కుమారుడికి ఈ రోజు తొడిగించండి. आपण माने केबे देखिचंती మీరు ఎప్పుడు చూసినారా? बापा केबे पुआ को मुदी पिंधाए మరి కొడుకు తండ్రికి ఎప్పుడు ఉంగరం తొడిగించింది మీరు आपण माने केबे देखिचंती कि చూసినారా? बापा केबे निज पुआ को मुदी पिंधाए తండ్రి కుమారుడికి ఎప్పుడైనా ఉంగరం తొడిగించింది? जेते धन संपत्ति बापार थाउ ఎంత ధనం ఉండే కూడా से केबे हेले मुदी खिणकी आनिकी निज पुआ को पिंधाएनी మరి ఎంత ధనం ఉండే के कहा को मुदी पिंधाए మరి కొని తెచ్చి కొడుక్కి తండ్రి ఎప్పుడు తొడిగించారు? మరి ఎంత ధనం ఉండే के कहा को मुदी पिंधाए ఎవరు తొడిగిస్తారు? कुहंतु आपण माने హల్లెలూయా. కొడుకు తొడిగిస్తాడు. లేదు భార్య తండ్రి కొడుకు చేయించి తొడిగిస్తాడు భార్య భర్త. के कहा को मुदी पिंधाए ఎవరు ఉంగరం తొడిగిస్తారు? ఎవరికి? అది కాదు. स्वामी केवल स्त्री को मुदी पिंधाए అప్పుడు ఆ స్వామి స్త్రీకి అంటే एवं स्त्री केवल स्वामी को मुदी पिंधाए ఉంగరము తొడిగిస్తాడు. बापा केबे हे पुआ को मुदी पिंधाए नहीं తండ్రి కుమారుడికి తొడిగించాడు. क्यों बा केबे हेले मां केबे निज झियो को मुदी पिंधाए नहीं మరి తల్లి ఎప్పుడైతే बेले बेले आमे एमिति करिथाउ మరి తొడిగించదు. ఇలా आमे मुदी किणी के आनु మరి ఉంగరం అంటే एवं आमे कहू मां लो एटा तो पई मु मुदी आनिछि तू पिंधे నేను కొని తెచ్చాను, అది నువ్వు తొడుక్కొని किंतु చెప్తావు. सेटा साधारण भाषा रे అది సాధారణ భాషలో. किंतु केवल स्वामी स्त्री को కానీ ఎప్పుడైతే మరి పెళ్లి కుమారుడు పెళ్లి एवं కుమార్తెకి स्त्री स्वामी को मुदी पिंधाए మరి పెళ్లి కుమార్తె పెళ్లి కుమారుడికి తొడిగిస్తారు. ताहा हेउछि प्रेमर विवाह అది ప్రేమతో వివాహము. एवं पुणी बापा कहउचंते निजर रास मानकु మళ్ళా మరి అలా మరి పనికర్తలకు చెప్తున్నాడు, से कहउचंती एक सुंदर पादुका आनी मो पुआ को पिंधाओ మంచి చెప్పులు తెచ్చి తొడిగించండి అని చెప్తున్నాడు. सुंदर चप्पल आनी मो पुआ को पिंधाओ మంచి చెప్పులు తెచ్చి తొడిగించండి. एही चप्पल कोन अटे ఈ చెప్పులు ఏంటి? అది एहा होछि सुसमाचार చెప్పులు ఏంటంటే సువార్త. पादुका हेउछि सुसमाचार सहित तुलना करा जायछि అంటే ఈ యొక్క చెప్పులు అంటే నడక, ఈ పాదలు ఏంటంటే మంచి సువార్త. वस्त्र हेउछि परित्राणर वस्त्र వస్త్రం అవుతుంది రక్షణ వస్త్రము. जो
ପିତା ଆପଣା ପୁତ୍ରକୁ ପିନ୍ଧଉଛନ୍ତି ఏ కుమారుడికైతే తండ్రి తొడిగిస్తున్నాడో ତାହା ହେଉଛି ପରିତ୍ରାଣର ବସ୍ତ୍ର అది రక్షణ వస్త్రము. ଏବଂ ଯେଉଁ ମୁଦି ବାପା ପୁଅକୁ ପିନ୍ଧଉଛନ୍ତି ఏ యొక్క ఇంద్రము మరి కుమారుడికి మరి తండ్రి తొడిగిస్తున్నాడో ତାହା ହେଉଛି ପବିତ୍ର ଆତ୍ମା అది పరిశుద్ధాత్మ. ଏବଂ ଯେଉଁ ପାଦୁକା ବାପା ପୁଅକୁ ପିନ୍ଧଉଛନ୍ତି ఏ యొక్క చెప్పులు తండ్రి కొడుకు తొడిగిస్తున్నాడో ତାହା ହେଉଛି ଈଶ୍ୱରଙ୍କ ବାକ୍ୟ అది దేవుని వాక్యము. ଶାନ୍ତିଜନକ ସୁସମାଚାର శాంతి మరి సువార్త. ଏଠାରେ ବାପା ଏବଂ ପୁଅର ମିଳନ ଘଟୁଛି ఇక్కడ తండ్రి మరి కుమారుడు మరి కలవట. ଏଠାରେ ବାପା ଏବଂ ପୁଅର ଏକ ସୁନ୍ଦର ବିବାହ ଘଟୁଛି మరి ఇక్కడ తండ్రి కుమారుడికి వివాహము చూస్తున్నాము. ଆପଣମାନେ କେବେ ଶୁଣିଛନ୍ତି మీరు ఎప్పుడు వినున్నారా? ବାପା ଏବଂ ପୁଅ କେବେ ବିବାହ କରନ୍ତି మరి తండ్రి కొడుకు ନୁହେଁ ମୋର ପ୍ରିୟ ବନ୍ଧୁ నా ప్రియ ଏଠାରେ ପ୍ରଭୁ ଯୀଶୁ ଖ୍ରୀଷ୍ଟ ଏବଂ ମୋହର ବିବାହ ହେଉଛି అక్కడ యేసుక్రీస్తు మహా గొప్ప వివాహము ପ୍ରଭୁ చేస్తున్నాడు. ଯୀଶୁ ଖ୍ରୀଷ୍ଟ ଏବଂ ଆପଣମାନଙ୍କର ବିବାହ ହେଉଛି నీ వలన వివాహం జరిపిస్తున్నాడు. ଯେତେବେଳେ ପ୍ରଭୁ ଯୀଶୁ ଖ୍ରୀଷ୍ଟଙ୍କ ଠାରୁ ଆମେ ଦୂରକୁ ଚାଲି ଯାଇଥାଉ ఎప్పుడైతే మీరు యేసుక్రీస్తు నుంచి దూరంగా వెళ్ళి ఉంటే ସେତେବେଳେ ମଧ୍ୟ ପ୍ରଭୁ ଯୀଶୁ ଖ୍ରୀଷ୍ଟ ଆମମାନଙ୍କୁ ଆହ୍ୱାନ କରି ସବୁବେଳେ ଅପେକ୍ଷା କରି ବସିଥାନ୍ତି ఆహ్వానించి వివాహము చేసుకుంటున్నాడు. ସେ ଅପେକ୍ଷା କରି ବସିଥାନ୍ତି ମୋର ପୁତ୍ର ବା ମୋର ପୁତ୍ରୀ କେତେବେଳେ ମୋ ନିକଟକୁ ଫେରି అప్పుడు ଆସିବ ఆయన ఎదురు చూసి నా కుమార్తె నా కుమారుడు ఎప్పుడు మళ్ళీ తిరిగి వస్తారు. ଆଉ ଯେତେବେଳେ ସେ ଫେରି ଆସିବ ఎప్పుడైతే తిరిగి వస్తారో ଅନୁତାପ କରି ఆ పశ్చాత్తాప ସେତେବେଳେ ଯୀଶୁ ଖ୍ରୀଷ୍ଟ ସ୍ୱର୍ଗରୁ ଓହ୍ଲେଇ ଆସନ୍ତି యేసుక్రీస్తు పరలోకం నుంచి దిగి వచ్చి ଏବଂ ଦୌଡ଼ି ଆସନ୍ତି ଆମମାନଙ୍କୁ ଆଲିଙ୍ଗନ କରିବା ପାଇଁ మరి కౌగిలించి పట్టుకుంటాడు. ଏବଂ ସେ ଆମମାନଙ୍କୁ ବିବାହ କରିବା ପାଇଁ ଏ ସମସ୍ତ ବିଷୟ ଦିଅନ୍ତି అన్ని సమకూరుస్తున్నాడు. ଆମମାନଙ୍କୁ ସେ ପରିତ୍ରାଣର ବସ୍ତ୍ର ପିନ୍ଧାନ୍ତି రక్షణ వస్త్రం తొలగిస్తున్నాడు. ଆମମାନଙ୍କୁ ସେ ସୁସମାଚାର ଦିଅନ୍ତି మరి స్వార్థ ప్రకటిస్తున్నాడు. ଏବଂ ଆମମାନଙ୍କ ଜୀବନରେ ସେ ପବିତ୍ର ଆତ୍ମା ଭରି ଦିଅନ୍ତି మన హృదయంలో పరిశుద్ధాత్మ నింపుదల చేస్తాడు. ତେଣୁ ମୋର ପ୍ରିୟମାନେ నా ప్రియులారా ଆସୁ ଆମେ ତାହାଙ୍କ ନିକଟକୁ ଫେରିଯାଉ రాండి మనం ఆయన దగ్గరికి చేరుకుంటాం. ଯଦି ଆମେ ଦୂରକୁ ଚାଲି ଯାଇଛୁ ఎప్పుడైతే దూరంగా పారిపోయామో ତେବେ ଆସୁ ଏଇ ସମୟରେ ତାହାଙ୍କ ନିକଟକୁ ଆମେ రాండి, ଚାଲିଯାଉ ఈ సమయంలో ఆయన దగ్గరికి వెళ్దాం. କାରଣ ପ୍ରଭୁ ଯୀଶୁ ଆମମାନଙ୍କୁ ଅପେକ୍ଷା କରି ବସିଛନ୍ତି ఎందుకంటే దేవుడు ఆయన ఎదురు చూసి కూర్చున్నాడు. ଆମମାନଙ୍କୁ ବିବାହ କରିବା ପାଇଁ మనకి వేడి చేయనందుకు ସେ ଆମମାନଙ୍କୁ ବିବାହ କରିବା ପାଇଁ କାଲବାରୀ କ୍ରୁଶରେ ମଧ୍ୟ ରକ୍ତ ଦେଇଅଛନ୍ତି మనతో వివాహం చేయనందుకు కల్వరి శిలువలో ఆయన ఏలాడి చూస్తున్నాడు. ଆମେ పాపି ଥିବା ସତ୍ତ୍ୱେ ସେ ଆମମାନଙ୍କୁ ପ୍ରେମ କରି మన పాపిలో ఆయన ఉండేటప్పుడు మనకి ప్రేమించి ଆପଣା ଜୀବନ ସେ କାଲବାରୀ କ୍ରୁଶରେ ଦେଲେ తన ప్రాణము కల్వరి శిలువలో ତାହା ହେଉଛି ସେଇ ପବିତ୍ର ବନ୍ଧନର ସମ୍ପର୍କଟେ అదే పవిత్రమైన బంధకము. ତେଣୁ ଆଜି ଅପେକ୍ଷା କରିଛନ୍ତି ତୁମେ ଆସ ମୁଁ ତୁମକୁ ବିବାହ କରିବା ପାଇଁ ଚାହେଁ రాండి నీతో నేను వివాహం చేయాలి. ଏହି ମଣ୍ଡଳୀ ହେଉଛି ପ୍ରଭୁ ଯୀଶୁ ଖ୍ରୀଷ୍ଟଙ୍କର କନ୍ୟା ଅଟେ ఈ యొక్క సంఘము దేవుని యొక్క వివాహము సంఘము. ଆମେ ସମସ୍ତେ ପ୍ରଭୁ ଯୀଶୁ ଖ୍ରୀଷ୍ଟଙ୍କର କନ୍ୟା ଅଟୁ మనము అందరూ దేవుని యొక్క మరి పెళ్లి కుమార్తె. ତେଣୁ ସଦା ସର୍ବଦା ଆସୁ ଆମେ ଆପଣା ଜୀବନକୁ రాండి సదాకాలం మన జీవితము ଆଉ ପବିତ୍ର ଆତ୍ମାର ସେଇ ଶକ୍ତି ସାହାଯ୍ୟରେ మరి పరిశుద్ధ ఆత్మ సహాయంతో ଆଉ ଆମ୍ଭେମାନେ ସେ ପରିତ୍ରାଣର ବସ୍ତ୍ର ପିନ୍ଧିବା పరిశుద్ధ వస్త్రము రక్షణ వస్త్రము ధరించుకుందాం. ପ୍ରଭୁ ଯୀଶୁ ଖ୍ରୀଷ୍ଟଙ୍କୁ ଆମେ ଅପେକ୍ଷା କରି ରହିଥିବା దేవునికి ఎదురు చూసి ఉంటాం. କାରଣ ସେ କେତେବେଳେ ଆସିବେ ଆମେ ଜାଣିନାହୁଁ యేసు ప్రభు ఎప్పుడు వస్తామో తెలియదు. ଆମେ ଯଦି ପରିତ୍ରାଣର ବସ୍ତ୍ର ପିନ୍ଧି ନାହୁଁ ఎప్పుడైతే రక్షణ ତାହେଲେ ସେ ମୋତେ ଛାଡ଼ି ଆଉ ଜଣକୁ ବିବାହ କରିବେ మనకి విడిచిపెట్టి వేరే వాళ్ళకి వివాహం ମୁଁ ଯଦି చేస్తాడు. ଅନୁତାପ ନ କରି ନାହିଁ నేను పశ్చాత్తాప పడకపోతే ତେବେ ସେ ମୋତେ ଛାଡ଼ି ଆଉ ଜଣକୁ ବିବାହ କରିବେ విడిచిపెట్టి వేరే వాళ్ళకి వివాహం చేస్తారు. ସେତେବେଳେ ମୋ ଜୀବନ ସେଇ ଦନ୍ତର କିଡ଼ିମିଡ଼ି ହେବ అప్పుడు నా ప్రాణము మరి ఆ యొక్క అగ్నిలో కాల్చేయబడుతుంది. ତେଣୁ ଆଜି ଆମେ ଖ୍ରୀଷ୍ଟିଆନ మన క్రైస్తులు ପ୍ରଭୁ ଯୀଶୁ ଖ୍ରୀଷ୍ଟଙ୍କର ସନ୍ତାନ ସନ୍ତତି మన క్రైస్తులు మన కుమారుడు కుమార్తెలు మనం ଆସନ୍ତୁ ସବୁବେଳେ ଅପେକ୍ଷା କରି ରହିବା రాండి మనం ఎదురు చూసి ఉందాం. ପ୍ରଭୁ ଯୀଶୁ ଖ୍ରୀଷ୍ଟଙ୍କର ସେ ମହାଦିନକୁ ଅପେକ୍ଷା କରିବା మరి యేసుక్రీస్తు మహాదినానికి మనం ఎదురు ସେ చూసి ଆସୁଛନ୍ତି ଆମମାନଙ୍କ ନିକଟକୁ ఆయన వస్తున్నారు మన దగ్గరికి. ଆମମାନଙ୍କୁ ବିବାହ କରିବା మనం ପାଇଁ వివాహం చేయనందుకు ତାହାଙ୍କର ହାତରେ ଅଛି ପରିତ୍ରାଣର ବସ୍ତ୍ର ఆయన చేతులు ఉంది రక్షణ వస్త్రం. ତାହାଙ୍କର ହାତରେ ଅଛି ସେଇ ମୁଦ୍ରିକା ఆయన చేతులు ఉంది ఆ ఉంగరము. ଯାହା ସେ ମୋତେ ପିନ୍ଧିବା ପାଇଁ ଚାହାନ୍ତି అది మనకి తొడిగించడం. ଯାହା ସେ ଆପଣମାନଙ୍କୁ ପିନ୍ଧିବା ପାଇଁ ଚାହାନ୍ତି నీకు తొడిగించడం ఇష్టపడతాడు. ତେଣୁ ସଦା ସର୍ବଦା ପ୍ରସ୍ତୁତ ରୁହନ୍ତୁ మరి సదాకాలము తా మధ్య ప్రస్తుతంగా ఉండాలి. ସଦାକାଳ ପ୍ରାର୍ଥନାରେ ପ୍ରସ୍ତୁତ ରୁହନ୍ତୁ సదాకాలము ప్రార్థనలో ప్రస్తుతం ସଦାକାଳ ଉପବାସରେ ପ୍ରସ୍ତୁତ ରୁହନ୍ତୁ సదాకాలం ఉపవాసంతో ఉండాలి. ସଦାକାଳ ବାଇବଲ ପଠନରେ ପ୍ରସ୍ତୁତ ରୁହନ୍ତୁ సదాకాలము వాక్యం చదువులో ఉండాలి. ସଦାକାଳ ମଣ୍ଡଳୀକୁ ଆସି ପ୍ରସ୍ତୁତ ରୁହନ୍ତୁ సదాకాలము ఆరాధనకి రావాలి. ଆଉ ସେଇ ସମୟରେ ସେ ଆସିବେ ఆ టైంలో ఆయన వస్తారు. ଏବଂ ସେ ସେଇ ସମସ୍ତ ବସ୍ତ୍ର ଆପଣଙ୍କୁ ପରିଧାନ କରିବେ ఆయన వచ్చి ఆ వస్త్రం మీకు తొడిగిస్తారు. ଏବଂ ଆପଣଙ୍କୁ ମଧ୍ୟ ସେ ସଙ୍ଗରେ ନେଇଯିବେ అప్పుడు మీరు మనమందరికి ఆ తోడుకొని తీసుకొని ଆପଣମାନେ ପ୍ରଭୁ ଯୀଶୁ ଖ୍ରୀଷ୍ଟଙ୍କର ସଙ୍ଗରେ ରହିବେ అప్పుడు మీరందరూ మనమందరూ యేసుక్రీస్తుతో తోడుకుంటాం. ଦୁଃଖ ଆଉ ରହିବ ନାହିଁ దుఃఖం ఉండదు.
ଅଶାନ୍ତି ରହିବ ନାହିଁ, అశాంతి ఉండదు, ଲୁହ ରହିବ ନାହିଁ। కన్నీరు ఉండదు। କେବଳ ପ୍ରଭୁ ଯୀଶୁ ଖ୍ରୀଷ୍ଟଙ୍କ ସହିତ ବିବାହ କରି మరి కేవలము యేసుక్రీస్తు వివాహం చేసి ଆନନ୍ଦରେ ରହିବେ, ఆనందంతో ఉంటారు, ସୁନ୍ଦର ଜୀବନ ଯାପନ କରିବେ, మంచి ఆనందంగా జీవిస్తారు। ଅନନ୍ତ କାଳ ପାଇଁ నిత్య జీవం కొరకు, ଅନନ୍ତ କାଳ ପାଇଁ నిత్య జీవం కొరకు ଶାନ୍ତିରେ ବାସ କରିବେ। శాంతితో నివాసం చేస్తారు। ପ୍ରଭୁ ଯୀଶୁ ଖ୍ରୀଷ୍ଟ యేసుక్రీస్తు ଏହି ମହାନ ବାକ୍ୟରେ ఈ దేవుని వాక్యంలో ଆମ ସମସ୍ତଙ୍କୁ ଆଶୀର୍ବାଦ କରନ୍ତୁ। మరి దేవుని దీవించుగాక। ఆమేన్। హల్లెలూయా, హల్లెలూయా। హల్లెలూయా। చప్పట్లు కూడా చేయడమే కాదు। ଏହି ସମୟରେ ମୁଁ ଆପଣମାନଙ୍କୁ ଗୋଟିଏ କଥା କହିବା ପାଇଁ ଚାହେଁ।